އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިގަޑީގަ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ބާއަތޮޅަށް ކުރައްވާ ދަތުރުފުޅާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް ކުރައްވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން އިއްޔެ އެމަނިކުފާނު މިވަނީ ބާއަތޮޅަށް ދަތުރުފުޅެއް. އިއްޔެ ހަތަރު ރަށަކަށް ވަޑައިގަންނަވާފަ، މި ދަތުރުފުޅުން އެމަނިކުފާނު ފާހަގަކުރައްވަމުންދޭ. އޭދަފުށީގަ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ އަދި މި ރަށްރަށުގަ ތަރައްގީގެ ދާއިރާއިން ކުރެވިގެންދާ އެކިއެކި މަޝްރޫއުތަކާ ގުޅޭގޮތުން މައުލޫމާތު ހިއްސާކުރައްވާނެ. މި ދަތުރުފުޅަކީ މި އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށްފަހުގަ، އަތޮޅުތެރޭގެ ރަށްތަކަށް ރައްޔިތުންނާ ގާތަށް ކުރައްވާ ދަތުރުފުޅެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. އެގޮތުން މި ދަތުރުފުޅުގެ ތެރެއިން އިއްޔެ އަޅުމެންނަށް ފެނިގެން ދިޔަ ހަމަ ބާއަތޮޅުގެ މި އިއްޔެ އެމަނިކުފާނު ވަޑައިގެންނެވި ހަތަރު ރަށް، އެއީ ކަމަދޫ، ކުޑަރިކިލު، ކެންދޫ އަދި އޭދަފުށީގެ ރައްޔިތުންނާ އެމަނިކުފާނު ވަނީ ބައްދަލުކުރައްވާފަ. މީގެ އިތުރުން މި ހަތަރު ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ވެސް މިވަނީ ބައްދަލުކުރައްވާފަ. ރޭގެ އެމަނިކުފާނު މި ޖަލްސާ ބޭއްވެވީ އޭދަފުށީގަ. އެގޮތުން އޭދަފުށީގަ މި ބޭއްވި ޖަލްސާގަ ވެސް ހަމަ އޭދަފުށީގެ ތަރައްގީއަށްޓަކާ މި ކުރެވިގެންދާ މަސައްކަތުގެ މައުލޫމާތު އެމަނިކުފާނު ވަނީ ހިއްސާ ކުރައްވާފަ. އެގޮތުން އޭދަފުށީގަ ބިނާކުރުމަށް ނިންމާފަވާ 1000 ހައުސިން ޔުނިޓްގެ އަމަލީ މަސައްކަތް މިއަހަރުގެ ތެރޭގަ ފައްޓަވާނެކަމުގެ އުފާވެރި ހަބަރު އެމަނިކުފާނު ވަނީ އޭދަފުށީ ރައްޔިތުންނަށް ދެއްވާފަ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ މި ރިޔާސީ މެނިފެސްޓޯގަ ރާއްޖޭގެ ތަރައްގީއަށް މެދު ރާސްތާ އަދި ދުރު ރާސްތާގެ ޕްލޭނެއް އެކުލަވާލާފަވާ ކަމަށާ، އެ ޕްލޭން ރައްޔިތުން ބަލައިގެންފަވާ ކަމަށް ވަނީ ވިދާޅުވެފަ. އޭގެ ތެރޭގަ ހިމެނެނީ ރާއްޖޭގެ އެކި ރަށްތައް ތަރައްގީ ކުރުމާ، އެކި ސަރަހައްދުތައް ތަރައްގީގެ މަޝްރޫއު ހިންގުން ކަމަށް ރައީސް ވިދާޅުވި. މީގެ ތެރޭގަ އާބަން ސެންޓަރުތައް ގާއިމްކުރުން ހިމެނޭ ކަމަށާ، އޭގެ ތެރެއިން އެއް އާބަން ސެންޓަރަކީ އޭދަފުށި ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. ދެން އޭދަފުށީގަ 1000 ހައުސިން ޔުނިޓްގެ އަމަލީ މަސައްކަތް މިއަހަރުގެ ތެރޭގަ ފައްޓަވާނެކަން ރޭ ރައީސުލްޖުމްހޫރިއްޔާ އިއުލާން ކުރައްވާފަ ވާއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ މި ސަރުކާރުގެ އެންމެ މުހިއްމު އެއް ސިޔާސަތަކީ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް. ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ބޯހިޔާވަހިކަމުގެ މިފަދަ މަޝްރޫއުތައް ކުރިއަށް ގެންގޮސް، ރައްޔިތުންނަށް ބޯހިޔާވަހިކަމުގެ ފުރުސަތު ފަހިކޮށްދިނުމަކީ ސަރުކާރުގެ މެނިފެސްޓޯގަ އެންމެ މުހިއްމު އިސްކަމެއް ދެއްވާ އެއްކަންކަން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އެކިއެކި ޕޯޑިއަމްތަކުގަ ދައްކާ ވާހަކަފުޅުތަކުގަ ވެސް ހަމަ ދަނީ ތަކުރާރު ކުރައްވަމުން. އެގޮތުން ހަމަ ސަރުކާރުން އޭދަފުށީގަ 1000 ހައުސިން ޔުނިޓް އިމާރާތްކުރުމުގެ މަސައްކަތް މިދިޔަ އަހަރު ނޮވެމްބަރު މަހުގެ ތެރޭގަ ޗައިނާގެ ކުންފުންޏަކާ ވަނީ ހަވާލު ކުރައްވާފަ. އެ މަޝްރޫއަށް އަލިއަޅުވާލައްވަމުން ރައީސް ވިދާޅުވީ، އެ މަޝްރޫއުގެ އަމަލީ މަސައްކަތް ހަމަ މިއަހަރުގެ ތެރޭގަ ފެށި، މި ދައުރުގެ ތެރޭގަ އެ މަސައްކަތް ނިމޭނެކަމުގެ ޔަގީންކަން އޭދަފުށީގެ ރައްޔިތުންނަށް ދެއްވާ ކަމަށް. ރައީސްގެ ވާހަކަފުޅުގަ 2040 ވަނަ އަހަރަށް ދާއިރު، ރާއްޖެއަކީ މި ތަރައްގީވެފަވާ ގައުމަކަށް ހެދުމަށް ގެންގުޅުއްވާ ތަސައްވުރު އިޝާރަތް ކުރައްވާ ވިދާޅުވެފަވަނީ، ތަރައްގީގެ އެފަދަ މަޝްރޫއުތައް ކުރިއަށް ދާނީ ދުރު ރާސްތާއަށް ވިސްނަވައިގެން ކަމަށް. އަޅުމެންނަށް ފެނިގެންދޭ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ހަމަ އެކި ރަށްރަށުގަ ތަރައްގީގެ ދާއިރާއިން ވަރަށް ބޮޑެތި ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދަވާކަން. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ ކެންދޫ ބަނދަރު ތަރައްގީކުރުމާ ބިން ހިއްކުމުގެ މަސައްކަތް އެމްޓީސީސީއާ ހަވާލު ކުރައްވާފަ. އިއްޔެ އެމަނިކުފާނު ކެންދޫއަށް ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން މި މަސައްކަތުގެ އެއްބަސްވުމުގަ ސޮއިކުރައްވާފަވަނީ އިމާރާތްކުރުމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބާ، އެމްޓީސީސީގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ސައުދީކަން ފާހަގަކޮށްލެވޭ. ކެންދޫގަ މި ތަރައްގީކުރާ ކެންދޫ ބަނދަރު ތަރައްގީކުރުމާ ބިން ހިއްކުމުގެ މަސައްކަތް އެމްޓީސީސީއާ ހަވާލުކޮށްފަ މިވަނީ 119.3 މިލިއަން ރުފިޔާއިން. އެއީ 450 ދުވަހުގެ ތެރޭގަ މި މަޝްރޫއު ނިންމާ ގޮތަށް. މި މަޝްރޫއުގެ ދަށުން ކުރުމަށް ހަމަޖެހިފަވާ މައިގަނޑު މަސައްކަތުގެ ތެރޭގަ 9854 މީޓަރުގެ ވެލި ބަނދަރު ކުރުން، އަދި ނެރު ފުންކޮށް ނެގުމާ، 1,12,016 އަކަ މީޓަރުގެ ސަރަހައްދެއްގެ ބިން ހިއްކުމަށް ހަމަޖެހިފަ އެބަވޭ. މީގެ އިތުރުން 278 މީޓަރުގެ އެއްގަމު ތޮށި ޖެހުމާ 10 މޫރިން ބޮއި ހަރުކުރުމުގެ އިތުރުން ހަމަ ރޭމްޕް އެޅުމަށް ވެސް ހަމަޖެހިފަ އެބަވޭ. މި ދަތުރުފުޅުގެ ތެރެއިން އަޅުމެންނަށް ފެނިގެންދޭ ހަމަ މި ސަރުކާރުގެ ވަރަށް ބޮޑު ސިޔާސަތެއް އެއީ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މިއަހަރު ނިމުމުގެ ކުރިން އޭޓީއެމް ގާއިމްކުރުމަށް. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ އޭޓީއެމް ނެތް ރަށްރަށުގަ އޭޓީއެމް ގާއިމްކުރުމުގެ މަސައްކަތް މިދަނީ ކުރައްވަމުން. އެގޮތުން މި އިއްޔެގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވި ދެ ރަށެއްގަ އަލަށް އޭޓީއެމްގެ ހިދުމަތް މިވަނީ ފައްޓަވާފަ. އަދި މިއާ އެކީގަ ބޭންކް އޮފް މޯލްޑިވްސުން އޭޓީއެމްގެ ހިދުމަތް ދޭ ރަށްތަކުގެ އަދަދު މިހާރު މިވަނީ 38ކަށް އިތުރުވެފަ. އަދި ބޭންކް އޮފް މޯލްޑިވްސުން ފާހަގަކުރައްވާ ގޮތުގަ މި ރައީސްގެ ސިޔާސަތާ އެއްގޮތަށް އެ ބޭންކުގެ އަމާޒަކީ މިއަހަރުގެ ތެރޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ހަމަ ބޭންކްގެ އޭޓީއެމްގެ ހިދުމަތް މި ތައާރަފްކުރުން. ދެން މި އޭޓީއެމްތަކުން ހަމަ ކަސްޓަމަރުންނަށް 24 ގަޑިއިރު ފައިސާ ނެގުމާ ފައިސާ ޖަމާކުރުމުގެ ހިދުމަތް ލިބިގެންދާނެ. އަދި ކާޑަށް އެޕްލައި ކުރުމުގެ ހިދުމަތްތައް ވެސް ހަމަ ލިބިގެންދާނެކަން ހަމަ ބޭންކް އޮފް މޯލްޑިވްސްއިން ފާހަގަކުރައްވާ. މިއާ އެކީގަ އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މިއަދު ދެން ކުރިއަށް މިއޮތީ އޭދަފުށީގަ ޕާސްޕޯޓުގެ ހިދުމަތް ފެށުން އަދި މެމޮގްރަފީގެ ހިދުމަތް ފެށުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. އަޅުމެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން މި ހަވާލުކޮށްލަނީ އޭދަފުށީގަ ހުރި އަޅުމެންގެ ޓީމުން ޢަބްދުﷲ މުޢާޒަށް. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މިހުރީ އޭދަފުށީގެ އިމިގްރޭޝަން އޮފީސް ސަރަހައްދުގަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ފައްޓަވާ ވަރަށް މުހިއްމު ޚިދުމަތެއް މީ އޭދަފުށީގަ ޕާސްޕޯޓުގެ ޚިދުމަތް. އަދި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ރަށްރަށުގެ މި ނުވަތަ އަތޮޅުތަކުގަ މި ޚިދުމަތް ގާއިމް ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތަކީ ރައްޔިތުން ދިރިއުޅޭ ސަރަހައްދުން ޕާސްޕޯޓް އަދި އައިޑީ ކާޑުގެ ޚިދުމަތް ގާއިމް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ތެރޭ. މިގޮތުން ކޮންމެ އަތޮޅެއްގަ ކަނޑައެޅޭ ވަކި ރަށެއްގަ ނުވަތަ ދެ ރަށެއްގަ ޕާސްޕޯޓުގެ ޚިދުމަތް މި ގާއިމް ކުރަނީ. މި މާލެ ދަތުރު ކުރަން ނުޖެހި، ރައްޔިތުން ދިރިއުޅޭ އެ ސަރަހައްދަކުން މި ޚިދުމަތް ލިބޭނެ އިންތިޒާމް ފަހިކޮށްދިނުމަށްޓަކާ ސަރުކާރުން ފަށާފައިވާ ޚާއްޞަ މަޝްރޫއެއް. މިގޮތުން ބާ އަތޮޅުގަ ޕާސްޕޯޓުގެ ޚިދުމަތް މި ގާއިމް ކުރެވެނީ ބާ އަތޮޅުގެ ވެރިކަން ކުރާ ރަށްކަމުގައިވާ އޭދަފުށީގަ. މިއާ އެކީގަ މި އަތޮޅުގެ ރައްޔިތުންނަށް މާލެ ދަތުރު ކުރަން ނުޖެހި، މި ސަރަހައްދުން ޕާސްޕޯޓުގެ ޚިދުމަތް ލިބޭނެ. މި ރައްޔިތުންނަށް ލިބޭނެ ވަރަށް ބޮޑު ލުއިފަސޭހަ، ޚާއްޞަ ގޮތެއްގަ ދަތުރު ހަދާ މާލެ ދަތުރުކޮށް މި ރައްޔިތުން މިކަމަށް ކުރަންޖެހޭ ހޭދަ ވަރަށް ބޮޑަށް ކުޑަވެގެން ދާނެ ކަމެއް ގޮތުގަ ހަމަ ފާހަގަކޮށްލެވޭ. އެހެންކަމުން ރައްޔިތުން ދިރިއުޅޭ މި ސަރަހައްދުން ނުވަތަ ބާ އަތޮޅުން މި ޕާސްޕޯޓުގެ ޚިދުމަތް ލިބިގެން ދިޔަ ދިއުމަކީ ބާ އަތޮޅުގެ ރައްޔިތުންނަށް ލިބޭނެ ވަރަށް ބޮޑު ލުއެއް ގޮތުގަ ފާހަގަކޮށްލެވޭ. މިހާތަނަށް އައިރުގަ ރާއްޖޭގެ ހަމަ ވަރަށް ގިނަ އަތޮޅުތަކުގަ ޕާސްޕޯޓުގެ ޚިދުމަތް މިހާރު ވަނީ ޤާއިމްކޮށްފަ. މި ޚިދުމަތްތައް މި ޤާއިމްކޮށްފަ މި ވަނީ އާބާދީ އެންމެ ބޮޑު ރަށުގަ ނުވަތަ އަދި އެއްރަށް ނުވަތަ ދެ ރަށުގަ. މިގޮތަށް މި ޚިދުމަތް ޤާއިމްކޮށްފަ ބައެއް އަތޮޅުތަކުގަ ދެ ރަށުގަ މި ޤާއިމް ކުރެވޭ ސަބަބަކީ ވެސް އެ އަތޮޅުތައް ބެހިފައިވާ ގޮތުން ވީހާވެސް ދުރަށް ރައްޔިތުންނަށް ދަތުރު ކުރަން ނުޖެހި، އެ ޚިދުމަތް ފަސޭހައިން ލިބޭނެ އިންތިޒާމް ފަހިކުރުމަށްޓަކާ. އޭދަފުށީގަ ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ދެ ޚިދުމަތެއް ފައްޓަވާ ދެއްވާނެ. އެގޮތުން ޕާސްޕޯޓު ދޫކުރުމުގެ ޚިދުމަތުގެ އިތުރުން މެމޮގްރަފީގެ ޚިދުމަތް ވެސް މިއަދު އިފްތިތާޙް ކުރާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. އެއީ ކެންސަރު ބައްޔަށް ދުރާލާ ސްކްރީން ކުރުމުގެ ޚާއްޞަ ޚިދުމަތެއް. އަދި ރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ވާހަކަފުޅު ދައްކަވާފަ. އެ ވާހަކަފުޅުގަ ވެސް މިރަށުގަ ތަރައްގީއަށް ރޭވިފައިވާ މުހިއްމު މަސައްކަތްތައް މި ތަފްސީލު ކޮށްދެއްވި. އަދި އެބަ ފާހަގަކޮށްލެވޭ މިއަދު މި ޚިދުމަތް ފާހަގަކުރާއިރުގަ މިއަދު މި އޭދަފުއްޓަށް މޫސުން ވެސް އެހާ ރަނގަޅު ދުވަހެއް ނޫން. މިވަގުތު ވެސް ކޮންމެސް ވަރަކަށް ވާރޭ ވެހެމުން ދާކަން ހަމަ ފާހަގަކޮށްލަން. ކުރިން އިޝާރާތް ކުރި ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރޭގަ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ ވަނީ ރަށުގެ ތަރައްގީއަށް ރޭވިފައިވާ މުހިއްމު މަސައްކަތްތައް ހިއްސާ ކުރައްވާފަ. އެގޮތުން އެންމެ މުހިއްމު އެއްކަމެއް ގޮތަށް މިފާނު ފާހަގަކުރެއްވީ ހައުސިން ޔުނިޓްތައް ތަރައްގީ ކުރުން. އެގޮތުން 1000 ހައުސިން ޔުނިޓު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް މިއަހަރު ފެށޭނެ ކަމަށް ވިދާޅުވެ، އަދި މި ދައުރުގެ ތެރޭގައި މަސައްކަތްތައް ނިންމަވާނެ ކަމަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ އިމިގްރޭޝަން އޮފީސް ހުޅުވާދެއްވުމަށްޓަކާ މި ސަރަހައްދަށް ވަޑައިގެންފަ. الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. އައްސަލާމު ޢަލައިކުމް. ބާ އަތޮޅުގަ ޕާސްޕޯޓްގެ ހިދުމަތް އިފްތިތާޙު ކުރުމުގެ ރަސްމިއްޔާތަށް ތިޔަ އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ. މި ހިދުމަތް ދިނުމަށްޓަކާ ގާއިމްކުރެވިފައިވާ މޯލްޑިވްސް އިމިގްރޭޝަންގެ އޮފީސް ހުޅުއްވާ ދެއްވުމަށާއި، ހިދުމަތް އިފްތިތާޙު ކޮށްދެއްވުން އެދި، އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަދި އަޅުގަނޑުމެން ގެނެސްދެމުން މިދަނީ ބާ އަތޮޅުގަ ޕާސްޕޯޓްގެ ޚިދުމަތް އިފްތިތާޙު ކުރުމުގެ ގޮތުން އިމިގްރޭޝަންގެ އޮފީސް ހުޅުވާ މި ދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެއަށްފަހު އެމަނިކުފާނު މިހާރު މި އިމިގްރޭޝަން އޮފީހަށް ވަދެވަޑައިގެން މިތަން ބައްލަވާލައްވަނީ. އަދި ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަ ޕާސްޕޯޓުގެ ޚިދުމަތް ގާއިމް ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ދަށުން ބާ އަތޮޅުގަ ޕާސްޕޯޓުގެ ޚިދުމަތް މިއަދު މި އިފްތިތާޙުވެގެން މިދިޔައީ. އިމިގްރޭޝަން އޭދަފުށީ އޮފީސްއިން ދޫކުރައްވާ އެންމެ ފުރަތަމަ ޕާސްޕޯޓް، ޕާސްޕޯޓްގެ ވެރިފަރާތަށް ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ، އޮނަރަބަލް އަލީ އިޙްސާންގެ އަރިހުން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އަދި އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ބާ އަތޮޅުގަ ޕާސްޕޯޓްގެ ޚިދުމަތް އިފްތިތާޙު ކުރުމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު. ބާ އޭދަފުށިން ވަގުތުން. އަދި އިމިގްރޭޝަންގެ އޮފީސް ހުޅުވާދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި އިމިގްރޭޝަންގެ އޮފީސް ހުޅުވާދެއްވުމަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މި އޮފީސް ބައްލަވާލައްވާފަ. އަދި މި އިމިގްރޭޝަންގެ އޮފީހުން އެންމެ ފުރަތަމަ ޕާސްޕޯޓުގެ ޚިދުމަތް ލިބިގެން ފަރާތަށް މިވަނީ ޕާސްޕޯޓު ދޫކޮށްފަ. މިވަގުތު އެ ފަރާތަށް ޕާސްޕޯޓު ދޫކޮށްދެއްވީ ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާން. އަދި މިހާ ހިސާބުން އަޅުގަނޑުމެން ގެނެސްދެމުން މިދިޔަ ކަވަރޭޖް މި ކުރުކޮށްލަނީ. ކުރިއަށް މިއޮތީ ހޮސްޕިޓަލްގެ އާ ޚިދުމަތެއް ކަމުގައިވާ މެމޮގްރަފީގެ ޚިދުމަތް ފެށުމުގެ ރަސްމިއްޔާތު. އެ ރަސްމިއްޔާތު ވެސް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ދެންމެ މި ވަނީ އޭދަފުށީގަ ޕާސްޕޯޓުގެ ހިދުމަތް ފައްޓަވާ ދެއްވާފަ. ފާހަގަކޮށްލަން ޖެހޭ އަތޮޅުތެރޭގެ ރަށްރަށުގަ ޕާސްޕޯޓާ އަދި އައިޑީ ކާޑްގެ ހިދުމަތް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސެވުމަކީ ސަރުކާރުން ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ކުރައްވަމުން ގެންދަވާ މަސައްކަތެއް. މިއާ އެކީގަ މާލެއަށް މި ބަރޯސާވާ ބަރޯސާވުން ވަރަށް ބޮޑަށް ވެސް ކުޑަވެގެން އެބަދޭ. މިއާ އެކީގަ އަތޮޅުތެރޭގެ ރަށްރަށުން ފަސޭހަކަމާ އެކީގަ ޕާސްޕޯޓުގެ ހިދުމަތް ރައްޔިތުންނަށް ލިބިގެން އެބަދޭ. މިއާ އެކީގަ ދަތުރު ހަދައިގެން ޕާސްޕޯޓު ހެއްދުމަށްޓަކާ މާލެއަށް މި އަންނަން ޖެހޭ ޖެހުން މިވަނީ ވަރަށް ބޮޑަށް ވެސް ކުޑަވެފަ. މިއާ އެކީގަ މި މާލެ ސަރަހައްދުގަ މި ޕާސްޕޯޓް ހެއްދުމަށް މިއޮތް ޑިމާންޑް ވެސް ހަމަ ވަރަށް ބޮޑަށް ވެސް ކުޑަވެގެން ދާތަން އަޅުމެންނަށް ފެނިގެން މިދަނީ. އޭދަފުށީގަ ޕާސްޕޯޓުގެ ހިދުމަތް ފެށުމަށްޓަކާ އިމިގްރޭޝަންގެ އޮފީސް ހުޅުވާދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ހަމަ ދެންމެ އަޅުމެންނަށް ފެނިގެން ދިޔަ އޭދަފުށީގަ ޕާސްޕޯޓުގެ ހިދުމަތް ފެށުމަށްޓަކާ ފުރަތަމަ ހަމަ މި ހެދި ޕާސްޕޯޓު އެ ފަރާތާ ހަވާލު ކުރެވިގެން ދިޔަ ތަން. އަދި ކުރިއަށް ދެން މިއޮތީ އޭދަފުށީގަ މެމޮގްރަފީގެ ހިދުމަތް ފެށުން. މެމޮގްރަފީގެ ހިދުމަތަށް ބަލާލާ އިރުގަ، މެމޮގްރަފީގެ ހިދުމަތަކީ މި އުރަމަތީގެ ކެންސަރު ދެނެގަތުމަށްޓަކާ މި ނެގޭ އެކްސްރޭއެއް. ދެން އުރަމަތީގެ ކެންސަރަކީ މި ބަލީގެ ކުރީކޮޅު މި ދެނެގަތުމަކީ ބަލިން ސަލާމަތްވުމަށް އެންމެ މުހިއްމު އެއް ކަންތައް ކަމުގަ ހަމަ ސިއްހީ މާހިރުން އެބަ ފާހަގަކުރައްވާ. އަދި މެމޮގްރަފީއަކީ ބަލީގެ ވަރަށް ކުރީކޮޅު ބަލި ދެނެގަނެވޭ އެކްސްރޭއަކަށް ވުމާ އެކީގަ މީ ވަރަށް މުހިއްމު ހިދުމަތެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ. ދެން މެމޮގްރަފީ ހެދުމުން ބަލީގެ އެއްވެސް އަލާމާތެއް ބޭރުފުށުން ފެނުމުގެ ކުރީގަވެސް މި ބަލި ދެނެގަނެވޭ. އަދި ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަވެސް ހަމަ މި ހިދުމަތަކީ މި ބަލީގެ ކުރީކޮޅު ހެދި ހަމަ ބަލި ދެނެގަތުމަށްޓަކާ ބޭނުންކުރެވޭ ހިދުމަތެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ކެންސަރު ބައްޔަށް އަޅުމެން ބަލާލާ އިރުގަ ކެންސަރު ބައްޔަކީ މި ރާއްޖޭގަ މިހާރު ވަރަށް ބޮޑަށްވެސް މި ފެންނަމުންދާ ބައްޔެއް. ރާއްޖޭގަ ކެންސަރުގެ އެންމެ އާންމު ވައްތަރުތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ އަނގައިގެ ކެންސަރާ، އުރަމަތީގެ ކެންސަރާ، މި ރަހިމުގެ ދޮރަށް ޖެހޭ ކެންސަރާ، ތައިރޮއިޑް ކެންސަރު، އޯވަރީ ކެންސަރު މިފަދަ ކެންސަރުގެ ބާވަތްތައް އެބަ ހިމެނޭ. ދެން އަޅުމެން މި ކެންސަރަށް ބަލާލާއިރު މާލެ ސަރަހައްދުގަ އެކަނިވެސް ކެންސަރުގެ މި ދަފްތަރުގަ 1600އަށްވުރެ ގިނަ މީހުން ރަޖިސްޓްރީ އެބަ ކުރޭ. އެގޮތުން މި މެމޮގްރަފީގެ ހިދުމަތް މި މިއަދު އޭދަފުށީގަ ފެށިގެން ދިއުމާ އެކީގަ އެ ސަރަހައްދުގަ މި ދިރިއުޅޭ ރައްޔިތުންނަށް ފަސޭހަކަމާ އެކީގަ ބަލި ދެނެގަތުމަށްޓަކާ އަވަސް ކަމާ އެކީގަ މި ބަލީގެ ކުރީކޮޅު ދެނެގަތުމަށްޓަކާ ވަރަށް ބޮޑަށް ވެސް މަގުފަހިވެގެން ދާނެ. ސިއްހީ ހިދުމަތް ފުޅާކުރެވުމަށްޓަކާ ސަރުކާރުން ގެންދަވަނީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން. އެގޮތުން އަތޮޅު ތެރޭގެ ހޮސްޕިޓަލްތަކުގަ މި ގޮތަށް މި ހިދުމަތްތައް ފެއްޓުމަށްޓަކާ ހަމަ މި ގިނަ މަސައްކަތްތަކެއް ކުރައްވާ އިރުގަ މި މާލެ ސަރަހައްދަށް މި ބަރޯސާވާ ބަރޯސާވުން ވަރަށް ބޮޑަށް ވެސް ކުޑަވެގެން ދާނެ ކަމެއް. އަދި އަތޮޅު ތެރޭގެ ރައްޔިތުންނަށް ފަސޭހަކަމާއެކީގަ މި މާލެ އަންނަން ނުޖެހި އެ ސަރަހައްދަކުން ފަސޭހަކަމާއެކީގަ ސިއްހީ ހިދުމަތް ލިބޭނެ އިންތިޒާމް ހަމަޖެހިގެން ދާނެ ކަމެއްގެ ގޮތުގަ ހަމަ ފާހަގަކުރެވޭ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން އިއްޔެ ބާ އަތޮޅަށް މި ފެއްޓެވި ދަތުރުފުޅުގަ ބާ އަތޮޅުގަ މީހުން ދިރިއުޅޭ މި ހުރިހާ ރަށަކަށް 13 ރަށަށް އެމަނިކުފާނު ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން އިއްޔެ އެމަނިކުފާނު މިވަނީ ބާ އަތޮޅުގެ ހަތަރު ރަށަކަށް ވަޑައިގަންނަވާފަ. އެއީ ކަމަދޫ، ކުޑަރިކިލު، ކެންދޫ އަދި އޭދަފުށި. ދެން މިއަދުވެސް އެމަނިކުފާނު ބާ އަތޮޅުގެ ހަތަރު ރަށަކަށް ވަޑައިގަންނަވާނެ. މިއަދު އެމަނިކުފާނު އެންމެ ފުރަތަމަ މި ވަޑައި ވަޑައިގަންނަވާނީ ބާ އަތޮޅު ތުޅާދޫއަށް. އެއަށްފަހު ގޮއިދޫ، ފެހެންދޫ އަދި ފުޅަދޫއަށް އެމަނިކުފާނު ވަޑައިގަންނަވާނެ. ދެން މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ އަޅުމެންނަށް ފެނިގެން ދޭ މި އަތޮޅު ތެރޭގެ މި ހުރި މި ރައްޔިތުންނަށް ދިމާވެފަވާ މި ދަތިތައް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އޮޅުން ފިލުވާފަ. އަދި މި ކައުންސިލްތަކާ އެކީގަ މި ބޭއްވޭ ބައްދަލުވުންތަކުގަ ވެސް ހަމަ މި ރަށްރަށަށް މި ދިމާވެފަވާ މައްސަލަތަކާ މި ދަތިތައް މި ވަރަށް ބޮޑަށް ވެސް އެމަނިކުފާނު މި ދަނީ އޮޅުން ފިލުވަމުން. އެގޮތުން މި އެމަނިކުފާނު އިއްޔެގަ މި އޭދަފުށި ކައުންސިލާއެކީ މި ބޭއްވި ބައްދަލުވުމުގަ ކައުންސިލްގެ މެމްބަރުން އެބަވޭ އެ ރަށަށް ދިމާވެފަވާ ދަތިތައް އެމަނިކުފާނާ ހިއްސާކުރައްވާފަ. އެގޮތުން މި ސްޕޯޓްސް ކޮމްޕްލެކްސްގެ މަސައްކަތް އަވަސްކޮށްދެވުމަށާ މި އަލަށް މި އޭދަފުށީގަ މި އާބާދުވާ ސަރަހައްދަށް ފެނާ ނަރުދަމާގެ ހިދުމަތް ވީހާވެސް އަވަހަކަށް މި ގުޅާދިނުމާ ސިއްހީ ދާއިރާގަ މަސައްކަތްކުރާ ފަންނީ މުވައްޒަފުން ލިބުމުގެ ދަތިކަން އޭދަފުއްޓަށް ދިމާވެފަވާ ކަމަށް ކައުންސިލުން މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް ދަންނަވާފަ. އަދި ރަށުގަ އަލަށް މީހުން މި އާބާދުވާ ސަރަހައްދުގަ މީހުން ދިރިއުޅެން ފެށުމާއެކު ކަރަންޓު ނެޓްވޯކަށް އިތުރަށް ބާރުބޮޑުވެގެން ދާނެކަން އެބޭފުޅުންގެ ވާހަކަފުޅުގަ އެބަވޭ ފާހަގަކުރައްވާފަ. މީގެ އިތުރުން ވެސް ހަމަ ރަށު ސްކޫލަށް އާ އިމާރާތެއް ގާއިމްކުރުމުގެ މުހިއްމު ކަމާ މެދު ކައުންސިލުން މި ރައީސުލްޖުމްހޫރިއްޔާއާ އެކީގަ މި ބޭއްވެވި ބައްދަލުކުރެއްވުމުގަ މިވަނީ މަޝްވަރާ ކުރައްވާފަ. ދެން މި ބައްދަލުވުމުގަ މަގޭ ސޯލާ މަޝްރޫއުގެ ދަށުން ރަށު ރައްޔިތުންގެ ގޭގޭގަ ސޯލާ ހަކަތަ ބޭނުންކުރުމަށް އޮތް ޝައުގުވެރިކަން ހަމަ މި ތަރުހީބު އެބަވޭ ހިއްސާކުރައްވާފަ. ދެން އަޅުމެން މިހާރު ކުރިއަށް ދެން މިއޮތީ އޭދަފުށީގަ މެމޮގްރަފީގެ ހިދުމަތް ފެށުން. އަޅުމެން މިހާ ހިސާބުން މި ކުރިއަށް މިއޮތީ ހަމަ އޭދަފުށީގަ މެމޮގްރަފީގެ ހިދުމަތް ފެށުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. ދެން ކުޑަ އިރުކޮޅެއް ކުރިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނީ އޭދަފުށީގަ ޕާސްޕޯޓުގެ ހިދުމަތް ފެށުމަށް މި ބޭއްވި ރަސްމިއްޔާތު ވަގުތުން. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އަޅުމެންނަށް ފެނިގެން މިދަނީ ހަމަ ރަށްރަށުގަ ތަރައްގީއަށްޓަކާ މިފަދަ ގިނަ މަޝްރޫއުތަކެއް ފެށިގެން ދާތަން. މި ދަތުރުފުޅުތަކުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ ވެސް މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ގެނެސްދޭ. الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ހިދުމަތް އިފްތިތާޙް ކުރުމުގެ ގޮތުން ބޭއްވޭ ޙަފްލާއަށް. މި ޙަފްލާ ކީރިތި ޤުރުއާންގެ މި ޚާއްޞަ މުނާސަބާ އިތުރަށް ފުރިހަމަވެގެން މިދަނީ، މި ޚިދުމަތް ފައްޓަވާދެއްވުމަށް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގެންދެއްވުމުން. މަނިކުފާނު ވަޑައިގެންދެއްވި ކަމަށްޓަކާ، ބާއަތޮޅު ހޮސްޕިޓަލްގެ، ބާއަތޮޅު ރައްޔިތުންގެ ނަމުގަޔާ، ޚާއްޞަކޮށް އޭދަފުށީގެ ރައްޔިތުންގެ ނަމުގަ ނުހަނު އުފަލާއެކު ޝުކުރާ މަރުޙަބާ ދަންނަވަން. ޝުކުރިއްޔާ ރައީސް. މި ޚިދުމަތުގެ ސަބަބުން އަންހެނުންގެ ޞިއްޙީ ޙާލަތު ރަނގަޅުވެ، ރައްޔިތުންނަށް ދެވޭ ޞިއްޙީ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުވެގެން ދާނެ ކަމާމެދު ޝައްކެއް ނެތް. ދެން މި ޙަފްލާގަ އޮންނާނީ މެމޮގްރަފީގެ ޚިދުމަތް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން އެދި ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ބާ އަތޮޅު އޭދަފުށީ ބާ އަތޮޅު ހޮސްޕިޓަލްގަ މެމޮގްރަފީގެ ހިދުމަތް ފެށުމުގެ ރަސްމިއްޔާތު. މި ހިދުމަތަކީ މުޅިން އަލަށް އެ ހޮސްޕިޓަލްގަ މި ތައާރަފް ކުރާ ހިދުމަތެއްކަން ފާހަގަކޮށްލަންޖެހޭ. މި ހިދުމަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ހިދުމަތާ އެކީގަ މި އަންހެނުންގެ ރައްޔިތުންނަށް ލިބޭނެ، ސިއްހީ ގޮތުން ލިބޭނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އާދެ، މި އުރަމަތީގެ ސްކޭން ކޮޓަރީގެ ނަމުގަ މި ރޫމަށް، މި ކޮޓަރި މި ވަނީ ނަން ދީފަ. މި ދުރާލާ ކެންސަރަށް ސްކްރީން ކުރެވޭނެ ޚިދުމަތެއް. އަދި ގައިންގަޔަށް ނާރާ ބަލިތަކުން ރައްކާތެރިވުމަށްޓަކާ ކުރެވޭ އެންމެ މުހިއްމު މަސައްކަތަކީ ދުރާލާ އެކަންކަމަށް ފިޔަވަޅުތައް އެޅުން. އަދި އެފަދަ ބަލިތައް ޖެހުމަށް ހުރި މަގުތައް ދެނެގަނެ އެކަންކަން ހައްލުކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތަކީ ސިއްހީ ގޮތުން ފޯރުކޮށްދެވޭނެ އެންމެ މުހިއްމު އެއް ޚިދުމަތް. އެއީ ބަލިން ރައްކާތެރިވުމަށްޓަކާ އެޅޭނެ ފިޔަވަޅުތަކުން ރައްކާތެރިވެގެން ނޫނީ މިފަދަ ބަލިތައް މަދު ނުކުރެވޭނެ. އަދި އެހެންކަމުން ގައިންގަޔަށް ނާރާ ބަލިތައް މަދުކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ތެރެއިން ދުރާލާ ބައްޔަށް ސްކްރީން ކުރުން މީ ވަރަށް މުހިއްމު ޚިދުމަތެއް. މިގޮތުން މެމޮގްރަފީ ނުވަތަ އުރަމަތީގެ ސްކޭން ކުރެވޭނެ ޚިދުމަތް ބާ އަތޮޅު ހޮސްޕިޓަލުގަ މި ފަހިވެގެން މިދިޔައީ. މިއާ އެކީގަ ކުރިން މި އިޝާރާތް ކުރި ގޮތަށް މި އަތޮޅުގެ ރައްޔިތުން މާލެއަށް ބަރޯސާ ނުވެ، މި ސަރަހައްދުން މި ޚިދުމަތް ލިބުމުގެ ފުރުސަތު ރައްޔިތުންނަށް ފަހިވެގެން ދާނެ. އަދި މި ގެނެސްދިނީ ބާ އަތޮޅު ހޮސްޕިޓަލުގަ މެމޮގްރަފީގެ ޚިދުމަތް ފެށުމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު. މެމޮގްރަފީގެ ޚިދުމަތް ފައްޓަވާދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެއަށްފަހު އެމަނިކުފާނު ވަނީ މި ތަން ބައްލަވާ ލައްވާފަ. އަދި މި ގެނެސްދިން ކަވަރޭޖަކީ ބާ އަތޮޅަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ބާ އަތޮޅު ހޮސްޕިޓަލުގަ މެމޮގްރަފީގެ ޚިދުމަތް ފެށުން. އޭގެ ކުރިން އެމަނިކުފާނު ވަނީ އިމިގްރޭޝަންގެ އޮފީހެއް ބާ އަތޮޅުގަ ހުޅުވާދެއްވާ ޕާސްޕޯޓްގެ ޚިދުމަތް އިފްތިތާޙް ކޮށްދެއްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އިތުރު ބައެއް ރަށްރަށަށް ވެސް މިއަދު ވަޑައިގަންނަވާނެ. މިގޮތުން ކުރިއަށް އޮތް ވަގުތުތަކުގައި އެމަނިކުފާނު އިތުރު ހަތަރު ރަށަކަށް މިއަދު ވެސް ވަޑައިގަންނަވާނެ. ބާ އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ކުރައްވާ މި ދަތުރުފުޅަކީ ހަތަރު ދުވަހުގެ ދަތުރުފުޅެއް. މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދިޔަ ކަވަރޭޖް މިވަގުތަށް ކުރުކޮށްލާފަ މި ވަކިވެލަނީ. އަދި ކުރިއަށް ހުރި ވަގުތުތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ އިތުރު ތަފްސީލްތައް ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލުމުގެ އުއްމީދުގަ. ވައްސަލާމް ޢަލައިކުމް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ބާ އަތޮޅުގަ މުޅިން އަލަށް ދެ ހިދުމަތެއް ފެށިގެން ދިޔަ ރަސްމިއްޔާތު. އެގޮތުން އޭދަފުށީގަ މި ވަނީ މުޅިން އަލަށް ޕާސްޕޯޓުގެ ހިދުމަތް ދޭން ފައްޓަވާފަ. އަދި މީގެ އިތުރުން ބާ އަތޮޅު ހޮސްޕިޓަލްގަ މުޅިން އަލަށް މި ވަނީ މެމޮގްރަފީގެ ހިދުމަތް ފައްޓަވާފަ. މި ދެ ހިދުމަތަކީ ވެސް މި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ބޭނުންޖެހިފަވާ އަދި ވަރަށް މުހިއްމު ދެ ހިދުމަތެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. މިއާއެކީގަ މި ސަރަހައްދުގަ މި ދިރިއުޅޭ ރައްޔިތުން މި ފަސޭހަކަމާއެކީގަ އެ ސަރަހައްދުން ހިދުމަތް ހޯދުމުގެ ފުރުސަތު ފަހިވެގެން ދާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް ކުރައްވަމުން މި ގެންދަވާ ދަތުރުފުޅުގަ އިއްޔެ މި ވަނީ ބާ އަތޮޅުގެ ހަތަރު ރަށަކަށް ވަޑައިގަންނަވާފަ. ދެން ކުރިއަށް މި އޮތީ ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅު ތުޅާދޫއަށް ވަޑައިގަތުން. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމައަށް މި އެ މަންޒަރުތައް ވެސް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މި ވަގުތަށް މި ލައިވް ކަވަރޭޖް މި މެދުކަނޑާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.